상국사기로 머리를 껴옵시다. 가날간, 가로왈, 장군 막고에가 가나였다. 맛볼상의 서는 일찌기 상, 들을 문, 길도, 집가, 갈지, 말썸은. 일찌기 도가의 말을 들었다. 도가는 노자와 장자의 허무, 염담, 무의의서를 받던 학파로 만물의 근원으로서의 자연을 숭배하였습니다. 장군 막고에 간 왈, 장수장, 군사군, 업설막, 이에코, 풀해, 가날간, 가로왈, 장군 막고에가 가나였다. 상, 문도가 지연하니 맛볼상, 예서는 일찌기 상, 들을 문, 길도, 집가, 갈지, 말썸은. 일찌기 도가의 말을 들었다. 지족, 뿔욕하고 지지, 뿔테라. 알지, 발족, 예서는 만족할족, 아닐불, 욕될욕. 만족할 줄 알면 욕되지 않고. 알지, 거칠지, 아닐불, 거의태, 예서는 위태할태. 거칠 줄 알면 위태롭지 않다. 지족, 뿔욕하고 알지, 발족, 예서는 만족할족, 아닐불, 욕될욕. 만족할 줄 알면 욕되지 않고. 지지, 불테라. 알지, 거칠지, 아닐불, 거의태, 예서는 위태할태. 거칠 줄 알면 위태롭지 않다. 금, 소득, 다이니, 하필, 구달이요. 이제금, 바소, 얻을득, 마늘다, 어조사, 어이. 지금, 얻은 바가 많은데, 어찌하, 반드시필, 구할구, 마늘다. 어찌하여 꼭 많은 것을 구하느냐. 금, 소득, 다이니. 이제금, 바소, 얻을득, 마늘다, 어조사, 어이. 지금, 얻은 바가 많은데, 하필, 구달이요. 어찌하, 반드시필, 구할구, 마늘다. 어찌하여 꼭 많은 것을 구하느냐. 태자, 선지하여 지은하고, 내, 적석, 위표하여. 컬태, 아들자, 차칼선, 갈지, 태자가 이마를 옳게 여겨. 거, 거칠지, 어조사, 은, 멈추었다. 이에 내, 쌀적, 돌석, 할위, 거표. 여기서는 표할표. 이에 돌을 쌓아 표하였다. 태자, 선지하여. 컬태, 아들자, 차칼선, 갈지. 태자가 이마를 옳게 여겨. 지은하고, 거칠지, 어조사, 은, 멈추었다. 내, 적석, 위표하여. 이에 내, 쌀적, 돌석, 할위, 거표. 여기서는 표할표. 이에 돌을 쌓아 표하였다.